สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงน้อยใจ๋ยากับนางแว่นแก้ว ก็มาเถิงต๋อนตี้น้อยใจ๋ยากับนางแว่นแก้วมาปึกษากั๋นตี้น้ำตกห้วยแก้ว ซางนันต๋าก็ตวยมาต่อว่าถกเถียงกั๋น เป๋นบ่ลงตั๋ว ก็จึงปากั๋นไปหื้อศาลตัดสินว่าใผถูกต้อง คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ผมก็จะได้เล่าต่อหื้อท่านฟังต่อไป ตี้ทำก๋านของศาล หลังจากศาลได้ประมวลเรื่องราวตึงหมดแล้ว ศาลก็ตัดสินว่า ก๋านมีคู่ครองหื้อเป๋นสิทธิ์ของฝ่ายแม่ญิงจะเลือกเอาเอง จึงหื้อนางแว่นแก้วเป๋นคนตัดสิน นางแว่นแก้วก็เลือกน้อยใจ๋ยา น้อยใจ๋ยากับนางแว่นแก้วก็ได้อยู่เป๋นกู้ผัวเมียกั๋นสืบต่อไป ต่อมาน้อยใจ๋ยากับนางแว่นแก้วได้ไปแอ่วน้ำตกห้วยแก้ว เพื่อรำลึกเถิงความหลัง ซางนันต๋าฮู้ข่าวว่าตึงสองไปน้ำตกห้วยแก้ว ด้วยความเจ็บแค้น ก็ได้นำปืนสีนาฏไปแอบแมบอยู่ในป่าโข่ฮิมน้ำตกห้วยแก้ว บ่ากองหันน้อยใจ๋ยากับนางแว่นแก้วนั่งอู้กั๋นอยู่หน้าน้ำตก ซางนันต๋าก็เล็งปืนยิงเข้าไปทันที น้อยใจ๋ยาโดนลูกปืนก็ฮวบฮาบลงตี้หั้น ต๋าย ณ ตี้หั้น ท่ามกลางก๋านฮ่ำไห้ของนางแว่นแก้วกับนางบัวเกี่ยงในตี้หั้น ถือเป๋นโศกนาฏกรรมตี้พระเอกต๋ายในต๋อนจบ เรื่องราวของน้อยใจ๋ยากับนางแว่นแก้วก็จบลงในตรงนี้ คราวนี้จักอู้เถิงคนแต่งเรื่องนี้ คนแต่งก็คือต๊าวสุนทรพจนกิจ เดิมจื้อว่านายบุญมา สุคันธกุล เกิดเมื่อปี๋ พ.ศ. 2406 ตี้บ้านฮ่อม หน้าวัดปันต๋อง ปัจจุบันก็คือแถวลอยเคราะห์ของเมืองเจียงใหม่นั่นเอง เป๋นลูกคนตี้สอง ในจ๋ำนวนปี้น้องตึงหมดมีห้าคน โดยมีป้อจื้อว่านายคัมภีระ สุคันธกุล กับนางเต้ง สุคันธกุล เมื่อใหญ่ขึ้นมาก็ได้มาศึกษาก๋านเขียนก๋านอ่านตั๋วเมืองอยู่ตี้วัดปันต๋อง นายบุญมาเป๋นคนหุงข้าวซอ โดยเฉพาะข้าวของพญาพรหมโวหาร จึงได้ดั้นด้นไปขอเป๋นลูกศิษย์ของพญาพรหม จ๋นมีฝีมือในเชิงกวีค่าวกลอนเก่งกล้ายิ่งนัก หลังจากปิ๊กมาอยู่บ้าน ซึ่งแถบบ้านฮ่อมตี้หั้นเป๋นแหล่งอบายมุข มีตึงบ่อน มีตึงโฮงเหล้า โฮงฝิ่น โฮงนารี อันนี้อู้ภาษาสุภาพหน้อย มีอยู่ทุกจ่อมหญ้าทุกมุมเมือง บ่าวบุญมาก็เข้าไปมั่วสุมอยู่ตี้หั้น อาศัยกำค่าวกำซอสดๆ หื้อหมู่ไม้แอ่วได้ยินได้ฟังกั๋น เขาหมู่นั้นก็ชอบใจ๋ยิ่งนัก ปั๋นเงินปั๋นทองหื้อบุญมาเป๋นอันมาก บุญมาก็นำมาใจ๊จ่าย ดื่มกิ๋นสำมะเลเทเมาเป๋นยิ่งนัก จ๋นปอบ่เป๋นผู้เป๋นคน ยิ่งเมากำค่าวกำซอก็ออกปากบ่ขาดสาย กิ๋นใจ๋คนฟังไปจัดนัก กำค่าวกำซอไปเถิงหูเจ้าแก้วนวรัตน์ ก็จึงหื้อคนไปสืบดูว่าเป๋นใผอย่างใด คนใจ๊คนนั้นก็บอกว่าปี้สาวมันก็อยู่ในคุ้มของเจ้านี่ลอ เจ้าแก้วนวรัตน์ก็จึงสั่งหื้อปี้สาวนำบุญมาเข้ามาเฝ้าในทันที เมื่อบุญมาเข้ามาเฝ้า เจ้าแก้วนวรัตน์ก็ถามบุญมาว่า จะเลิกแอ่วเลิกเล่นตี้บ้านห้อมได้ก่อ ถ้าเลิกได้จะหื้อเป๋นข้าราชก๋านอยู่ยังคุ้มเฮา บุญมาก็ตอบว่าได้ เจ้าก็เลยแต่งตั้งหื้อเป๋นข้าราชก๋าน กิ๋นเงินเดือนหลวงของสยามอยู่ยังคุ้มเจ้าแก้วนวรัตน์ มีหน้าตี้เขียนหนังสือราชก๋าน รวมเถิงเขียนจดหมายต่างๆ ของเจ้า รวมเถิงเขียนค่าวเขียนซอต๋ามตี้เจ้าจะสั่งหื้อทำ ก๋านทำหน้าตี้ถูกใจ๋เจ้าแก้วนวรัตน์ยิ่งนัก จึงแต่งตั้งยศเหียใหม่ว่า ต๊าวสุนทรพจนกิจ ณ ตี้หั้น เมื่อเจ้าดารารัศมีได้ย้ายมาอยู่ยังเมืองเจียงใหม่ เมื่อปี๋ พ.ศ. 2457 ก็มานึกเถิงละครสดบนเวทีของหมู่จาวบางกอก เจ้าก็นำละอ่อนหนุ่มสาวจาวเจียงใหม่มาฝึกก๋านแสดงละครในคุ้มหลวงตี้เจดีย์กิ่ว เซาะหาคนแต่งกำอู้กำซอบ่ได้ ก็จึงขอเจ้าแก้วนวรัตน์เซาะหื้อกำ เจ้าแก้วนวรัตน์ก็จึงสั่งต๊าวสุนทรพจนกิจไปจ้วยราชก๋านยังคุ้มเจดีย์กิ่ว ต๊าวสุนทรพจนกิจก็ได้แต่งกำค่าวกำซอหลายเรื่อง อันได้แก่น้อยใจ๋ยากับนางแว่นแก้ว ซอพระลอ ซอครูบาศรีวิชัย ต๋ำนานวัดสวนดอก และอื่นๆ แหมหลายเรื่อง เป๋นตี้ถูกอกถูกใจ๋ของเจ้ายิ่งนัก เมื่อเจ้าดารารัศมีได้ย้ายคุ้มไปอยู่ตี้แม่ริม จื้อคุ้มดาราภิรมย์ เจ้าก็หื้อก๋านแสดงละครต้อนฮับแขกบ้านแขกเมือง โดยนำเรื่องราวต่างๆ ตี้ท้าวสุนทรพจนกิจได้แต่งขึ้น นำมาแสดงเล่นก๋างสวน ณ ตี้คุ้มตี้หั้น เมื่อต๊าวสุนทรอายุครบ 60 ปี๋ ก็เกษียณอายุต๋ามระบบข้าราชก๋านของเมืองสยาม เมื่อเกษียณออกมาแล้ว ต้านก็มาบวชเป๋นตุ๊อยู่ตี้วัดปันต๋อง ซึ่งอยู่ใก้บ้านตี้หั้น โดยมีเจ้าดารารัศมีเป๋นโยมอุปัฏฐาก มีจื้อตางพระว่าพระสุนทรโลภิกขุ จวบจ๋นอายุได้ 74 ปี๋ ต้านก็ได้ละสังขารไป เมื่อวันตี้ 17 ตุลาคม พ.ศ. 2480 ทิ้งผลงานอันประทับใจ๋มาจ๋นเถิงทุกวันนี้ ท่านผู้ฟังตี้เคารพครับ นี่คือเรื่องราวของน้อยใจ๋ยา ทั้งเบื้องหน้าและเบื้องหลัง ซึ่งผมก็ได้นำมาเล่าหื้อท่านฟังจ๋นจบแล้วครับ ถ้าผมบ่เล่าก็คงจะลืมเลือนสูญหายไปในตี้สุด ก่อนจากกั๋นในวันนี้ ผมขอฝากค่าวก้อมหื้อฟัง ไปแอ่วกาดนัดเซาะเสื้อกับเตี่ยว มีเงินน้อยเดียว 200 เต้าอั้น กันเลือกซื้อเสื้อเงินเหลืออยู่นั้น บ่ปอซื้ออันเตี่ยวได้ กันเลือกซื้อเตี่ยวเงินเฮานั้นไซ้ บ่ปอซื้อได้เสื้องาม เฮ้อ ใส่เหียหกก๊งเล่ากับบ่าขาม เสื้อเตี่ยวก็งาม ใหม่เซ้งปิ๊กบ้าน ใหม่เซ้งปิ๊กบ้าน เฮ้อ หื้อมันฮู้ไป วันนี้ผมหนานหวาดขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ